হকলরে শুভেচ্ছা জানাই শুরু কররাম বাংলাভিউর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। করোনার টিকার 2 নম্বর ডোজ দেওয়ার সময় বদলানি অইছে। সিলেট শহরর ভিতরে গেছে কাইল টিকা লইছইন 3059 জনে। সিলেট আইছইন আরো 112 জন লন্ডনি, body check up করিয়া পাঠানি অইছে কোয়ারেন্টিনো। দেশো গেছে কাইল নয়া করি ধরা পড়া আর মানুষ মরা আগর দিন থাকি বাড়ছে। 15 ফেব্রুয়ারিরে গণতন্ত্র হত্যা দিবস কইয়া সিলেটো বিক্ষোভ মিছিল আর সমাবেশ করছইন আওয়ামী লীগে। সিলেট বিভাগো গেছে কাইল করোনা বেমারে দম গেছে আরক জনর, পজিটিভ মানুষ মিলছে আরো 12 জন। করোনা টিকার 2 নম্বর ডোজ দেওয়ার সময় বদলানি অইছে। পয়লা ডোজ লওয়ার 8 হাফতা মানে 2 মাস বাদে পরর ডোজ দেওয়া অইবো। সিলেট সহ হারা দেশর লাগি ই নয়া সিদ্ধান্ত জারি থাকবো। ইবায়দি সোমবার সিলেট শহরর ভিতরে টিকা লইছইন 3059 জনে। সোমবার আছিল টিকা দেওয়ার 8 নম্বর দিন। ইদিন সিলেটর ভিতরে তিন সেন্টারো টিকা দিছইন 3059 জনে। এর মাঝে উসমানী মেডিকেলর 12টা বুথো 2550 জন, পুলিশ লাইন হাসপাতাল 430 জন, র‍্যাব 9 সিলেটর হেডকোয়ার্টারো 79 জনে করোনা ভাইরাসর টিকা মারছইন। গেছে এক হাফতার লাখান ই দিনও মানষে লাইনো খাড়া অইয়া টিকা দিছইন। মানষে হাসি খুশি মনে আইয়া টিকা দিয়া গেছইন। খালি জুয়ান নায়, ইদানিং মুরব্বি মানুষ অকলেও আইয়া টিকা দিরা। ইবায়দি কথা আছিল করোনা টিকার পয়লা ডোজ লওয়ার 4 হাফতা মানে 1 মাস বাদে পরর ডোজ দেওয়া অইবো। ই 1 মাস সময় বদলানি অইছে। নয়া সিদ্ধান্ত মোতাবেক 8 হাফতা মানে 2 মাস বাদে পরর ডোজ দেওয়া অইবো। স্বাস্থ্য অধিদপ্তরর মহাপরিচালক অধ্যাপক ডাক্তার আবুল বাশার মোহাম্মদ খুরশিদ আলমে জানাইছইন, বিশ্ব স্বাস্থ্য সংস্থা জাতীয় কারিগরি পরামর্শ কমিটির পরামর্শ অনুযায়ী 2 নম্বর ডোজ দেওয়ার ই সময় বদলানি অইছে। টিকা দিয়া আমার খুব ভালা লাগছে, আরাম লাগে, সুন্দর পরিবেশ, খুবই সুন্দর পরিবেশ, আর কুনু অসুবিধা করের না আমার। খুবই ভালা, সবাই আগ্রহ করি আসছে। আগে কিছু ভয় ছিল যদি কুনু রিয়েকশন হয়, এখন দেখছি এখানে আইসা অনেক মানুষ আসছে, তাই এখন মনটা খুব ভালা লাগছে। করোনার মাঝে দেশো আইছইন আরো 141 জন লন্ডনি। সোমবার বেইল 12:30টার সময় বিমানর এক ফ্লাইটে তানতানরে উসমানী এয়ারপোর্টো লইয়া নামছে। বাদে সিলেটর লন্ডনি অকলরে নামাইয়া দিয়া বাদবাকি প্যাসেঞ্জার লইয়া ঢাকাত গেছে অউ ফ্লাইট। বিমানর সিলেট অফিস থাকি জানানি অইছে, সোমবার লন্ডনর হিথ্রো এয়ারপোর্ট থাকি 141 জন প্যাসেঞ্জার লইয়া বিমানর বিজি 202 ফ্লাইট সিলেটর বায়দি রওয়ানা অয়। বেইল 12:30টার সময় প্লেন আইয়া নামে উসমানী এয়ারপোর্টো। বাদে সিলেটর 112 জন প্যাসেঞ্জার নামাইয়া দিয়া বাকি 29 জনরে লইয়া ঢাকার হযরত শাহজালাল রহমতুল্লাহ আলাইহি এয়ারপোর্ট যায় অউ প্লেন। ইবায়দি লন্ডনি অকল এয়ারপোর্ট নামার বাদে সরকারর নিয়ম মতো ডাক্তার অকলে পরীক্ষা করিয়া দেখা অইছে তানতানর শরীর গতর ঠিক আছে নি। বাদে তানতানরে পুলিশ লগে দিয়া পাঠানি অইছে যার যার পছন্দর বোর্ডিংও। লন্ডন থাকি করোনার বালা লগে লইয়া আইছইন, অতা বুঝার লাগি বাসা বাড়ি যাওয়ার আগে তানতান বোর্ডিংও থাকতে অইবো 7 দিন। দেশো গেছে কাইল নয়া করি ধরা পড়া রোগীর সংখ্যা আছিল 450র লাখান। এর আগর দিন আছিল 300র একটু বেশি। স্যাম্পল পরীক্ষার হিসাবে নয়া রোগী ধরা পড়া একটু কম থাকলেও মানুষ মরা বালা করি কমের না। একদিন কমতে আরেক দিন বেশি। গেছে কাইল করোনা বেমারে দম গেছে আরো 11 জনর। দেশো ই বেমারে হকলতায় দম গেছে 8285 জনর। সোমবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি পাঠাইয়া দেশো করোনা আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো অ্যান্টিজেন টেস্ট মিলাইয়া 14,138 জনর স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 446 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 5,41,038 জন। ইবায়দি গেছে কাইল দেশো আরো 641 জন রুগী করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 4,87,870 জন। ওয়ার্ল্ডোমিটারর ওয়েবসাইট থাকি পাওয়া হিসাব মতে সোমবার হাইঞ্জা পর্যন্ত দুনিয়াত করোনা বেমারো পড়ছইন 10,94,51,539 জন, আর দম গেছে 24,12,834 জনর। 15 ফেব্রুয়ারিরে গণতন্ত্র হত্যা দিবস কইয়া সিলেটো বিক্ষোভ মিছিল আর সমাবেশ করছইন আওয়ামী লীগে। 1996 ইংরেজির ফেব্রুয়ারি মাসর 15 তারিখ একতরফা জাতীয় সংসদ নির্বাচন করিয়া বিএনপিয়ে গণতন্ত্ররে খুন করছিল করি দাবি করিয়া ই কর্মসূচি পালন করছইন তারা। সোমবার মাদানে সিলেট রেজিস্ট্রার মাঠ থাকি জেলা আওয়ামী লীগ আর শহীদ মিনার থাকি মহানগর আওয়ামী লীগে বিক্ষোভ মিছিল বার করছিলা। মিছিল বাদে শহীদ মিনারো জেলা আওয়ামী লীগ আর কোর্ট পয়েন্টো মহানগর আওয়ামী লীগে সমাবেশ করছইন। সমাবেশো বক্তা অকলে কইছইন, 1996 ইংরেজির ফেব্রুয়ারি মাসর 15 তারিখ ইলেকশন করিয়া বিএনপিয়ে দেশর গণতন্ত্ররে খুন করছিল। জাতির পিতা শেখ মুজিবুর রহমানর ফুড়ি শেখ হাসিনার নেতৃত্বে আন্দোলন সংগ্রাম করিয়া গণতন্ত্র হিরবার ফিরিয়া আইছে। অখনো দেশর গণতন্ত্র আর উন্নয়নরে আটকাইবার লাগি বিএনপিয়ে নানান জাতর চক্রান্ত করিয়া যার। ইতা চক্রান্তরে থামাইয়া দেশরে সামনেদি আগুয়াইয়া নিবার লাগি সবরে এক থাকা লাগবো। আলাদা সমাবেশো বক্তৃতা রাখছইন মহানগর আওয়ামী লীগর সভাপতি বীর মুক্তিযোদ্ধা মাসুকুদ্দিন আহমদ, সহসভাপতি আসাদুদ্দিন আহমদ, মুক্তিযোদ্ধা আব্দুল খালিক, joint secretary ATM Hasan জেবলু, বিধান কুমার সাহা, জেলা আওয়ামী লীগর সেক্রেটারি নাসির উদ্দিন খান, সিনিয়র সহসভাপতি শফিকুর রহমান চৌধুরী, সহসভাপতি অ্যাডভোকেট শাহ ফরিদ আহমদ, সাংগঠনিক সম্পাদক অ্যাডভোকেট রঞ্জিত সরকার সহ আরো বউত নেতা অকলে। অখন sylhetview24.com-র সৌজন্যে জানানি অর, ফেব্রুয়ারি মাসর 15 তারিখ সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে কাইল করোনা বেমারে আরকজন মানুষর মরার খবর মিলছে। গেছে 3 দিনর ভিতরে ই বেমারে দম গেল দুইজনর। সিলেট বিভাগো করোনা পজিটিভ অওয়া মানুষর সংখ্যা ইদানিং কমিয়া আইছে বুঝা যার। গেছে কাইল করোনা পজিটিভ মানুষ মিলছে 12 জন, আর বেমার থাকি ভালা অইছইন 14 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে 24 ঘন্টায় 12 জনর শরীলো করোনা ভাইরাস ধরা পড়ছে। ইদানিং নয়া বেমারি ধরা পড়া একটু কমিয়া আইছে। ফেব্রুয়ারি মাসর 15 তারিখ সোমবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ মানুষ অইছইন হকলতায় 16,131 জন। গেছে 24 ঘন্টায় সিলেট বিভাগো ভালা অওয়া 14 জনরে মিলাইয়া অখন পর্যন্ত পুরা বিভাগো ই বেমার থাকি ভালা অইছইন 15,352 জন। সিলেট বিভাগো করোনা বেমারে গেছে কাইল একজনর দম গেছে। অখন পর্যন্ত বিভাগো জান কাড়িয়া নিছে ই বেমারে 278 জনর। সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর সব হাসপাতাল মিলাইয়া ভর্তি আছলা 26 জন করোনা বেমারি। অতবিল দেখছিলা বাংলা ভিত্তির খবর, লগে থাকার লাগি হকলরে ধন্যবাদ।